悪い時代に信仰で勝利しなさい。勝利しましょうというタイトルでメッセージを語ります。おはようございます。おはようございます。1週間ぶりですね。지난주는 우리 오사카 교회에서 우리 선교사 자녀들을 위한 영어 캠프가 있었습니다. 센슈와 오사카 교회에で この宣教師の先生のこの子供向けに英語キャンプがありました。스텝으로 섬겨주신 분들은 그 미국 뉴욕에 있는 예일 장로교회 선생님들입니다. 스텝で 使えてくださった方はアメリカのニューヨークにいるイェイル長老教会の先生たちでしたね。어린이를 가르치는 그런 전문 자격을 가지고 현역에서 일하고 계시는 분입니다.彼らは この子供を向けてに対する専門の資格を持っている方であって、今現在も現役で働いている方です。 2박 3일간 일정으로 진행되었고 참가자는 아키타, 고리야마, 나고야, 오사카, 교토, 고베, 토쿠시마, 나가사키 해서 한 25명의 아이들이 참가했습니다. 2泊3日間の日程でやったんだけど、参加者は秋田から北の秋田、郡山、名古屋、大阪、京都、神戸、徳島、長崎から25名の子供が参加しました。 일본에서 그 선교사의 자녀로 태어나서 일본 현지에서 생활하고 공부하는 아이들을 위한 모임이죠. 니혼대 센교시の子供として生まれて、この日本の現地で生活しながらまた勉強する子供たちのための集まりでありました。 이번에 기회를 통해서 아이들은 영어뿐만이 아니라 하나님의 자녀로서의 그런 정체성과 믿음으로 사는 것에 대해서 배웠습니다. 今回のきっかけを通して子供たちは英語だけではなくて神様の子供としてのアイデンティティ、また信仰で生きることに対して学びました。 물론 한두 번의 그런 캠프로 모든 것이 갑자기 변화되는 건 아닙니다. 모처럼 1回2回のキャンプによって人がいきなり変わるかそうではないんですね。 그러나 이런 기회를 가짐으로써 그런 선교사의 자녀로서 그리고 하나님의 자녀로서의 그런 정체성을 가질 수 있는 기회라고 생각되었습니다. しかしこのようなきっかけを通して宣教師の子供としてまた神様の子供としてのアイデンティティさを持つ良いチャンスだと思いました。 아이들이 일본 땅에서 믿음을 가지고 생활할 때 이런 교육적인 부분과 함께 반드시 기도가 필요합니다. 子供がこの日本で信仰を持って生活しながらまた生活する時にはこのような信仰の教育とまた祈りが必ず必要であります。 그 기도를 통해서 아이들의 꿈을 키우고 또 믿음의 힘으로 이 세상에 나가서 성령의 삶을 살게 되는 것입니다. 그래서 その祈りを通して子供たちが夢を持ちながらまた信仰の力でこの世に出て本当に勝利する人生を歩むことができると思います。 하나님은 우리들에게 일본을 맡겨주셨고 또 일본 선교 비전을 주셨습니다. 神様は我らにこの日本の委ねながら預けながらまた日本選挙に対するビジョンも与えてくださいました。 이거는 여기에 있는 모든 성도들도 함께 공유해야 될 비전입니다. 그래서 これはここに集まっている皆さんも一緒に共有することのビジョンでもあります。 예수님을 믿고 단지 나 혼자만 잘 되고 성공하는 삶을 사는 게 목적이 아니죠. イエス様を信じてただ自分一人だけうまくなりながら成功する人生を歩むことがイエス様を信じる目的ではないんです。 하나님이 우리에게 주신 믿음으로 말미암아 타락한 이 세상에서 우리가 믿음을 나타내 보여야 되는 겁니다. 神様が我らにくださったこの信仰によって堕落したこの世で本当に信仰を表すことであります。 그래서 우리를 통해서 이 일본 땅에 하나님의 나라가 세워져가는 은혜가 있기를 소망합니다. それで我らを通してこの日本で神様の国を作られるその恵みがあるように願います。 오늘 본문의 당시는 이 초대교회가 로마로부터 박해를 받고 있는 시대입니다. 今日の本文のその時代の背景は初代の教会がローマの政府、ローマの帝国から迫害されているこの時代でもあります。 정치적으로도 핍박을 받고 있기 때문에 정말 믿음을 갖는 것은 어려운 상황입니다. 政治的にもこのように迫害されているから
本当に表沙汰に公に表しながら信仰を守ることはとっても難しい時代でもありました。그런 때에 믿는 자들은 어떻게 신앙생활을 할 수 있을까? 우리는 소년의 토끼니 신지는 뭐는 도연히 신고 세까지 베끼는 데쇼까? 어떻게 해야 이 세대의 믿음으로 승리하는 삶을 살 수 있을까? 도연의 시대 고노요나 지다이니 신고대 쇼리스를 진세요 아유무 것도가 베끼는 데쇼까? 교훈 본문 2節見ましょう。2節読んでみましょう。おたちやすべての交換のためにも捧げなさい。私たちが常に信心と品位を保ち平穏で落ち着いた生活を送るためです。그래서 첫 번째는 원수를 위해서 기도해야 되는 겁니다. まず一つ目は敵みたいなものがいるんですね。敵みたいなもののために祈ることであります。 당시 초대교회는 로마 제국으로부터 박해를 받고 있습니다. その当時の初代教会は 로마帝国からひどく迫害されている状態でした。 이런 상황에서 바울은 로마의 정치자들을 위해서 기도하라고 이야기합니다. 소년의 토끼니 바울과 로마의 세지가의 ために祈りなさいと言っているんです。 이 초대교회는 로마의 박해로 인해서 정말 생명의 위협과 생활의 어려움을 겪고 있습니다. 초대 교회와 로마의 화가인이 어때? 오늘命が脅かされて また生活の苦しみさも経験しています。 심지어는 순교까지도 당했습니다. ある時には殉教もされました。 그런데 바울은 이런 로마 제국과 자신들을 핍박하는 사람들을 위해서 기도하라고 합니다. しかし 바울은 로마의帝国と自分の迫害する人のために祈りなさいと言ってるんです。 이 자신을 괴롭히고 힘들게 하는 사람을 위해서 기도하는 것이 쉬운 게 아니죠. 그래서 지분노苦しみながらしんどくさせる人々のために祈るということは簡単にできるものじゃないんです。 그들을 위해서 축복 기도하는 것은 정말 쉽지 않습니다.彼らのために祝福の祈りはもっと難しいんですよ。 그 사람을 생각하면은 화가 나. 만나고 싶지도 않은 사람을 위해서 어떻게 축복 기도를 할 수 있나. だからそのような人を考えると、怒りが出ますね。腹が立ち、また会いたくもない。だからそのようなもののためにどうやって祝福の祈りができるということなんでしょうか。 우리 주변에도 자신을 힘들게 한 사람들이 있을 수가 있습니다. 그래서 우리라는 마을이니 뭐 혼돈 지분 자신의 苦しませる人が実際はいます。 그게 직장의 동료일 수도 있고 또는 남편이나 아내일 수도 있습니다. それは会社の同僚かもしれないし、家庭に夫や妻かもしれないです。あるものを子供がそうなるものかもしれないですね。 처음에는 사이가 좋았어. 그런데 어떤 일로 인해서 사이가 틀어져 버린 사람일 수도 있습니다. 하지메와 낙가가 좋았단다케도あるものによって오늘은 낙가가悪くなったその意図かもしれないですね。 그렇게 되면 어때요? 만나기도 싫고 대화하는 것조차도 부담스럽다는 겁니다. そうなるとその人と会いたくない。また話することも負担なんですよ。 그런데 하나님은 그들을 위해서 축복 기도하라고 말씀하셨습니다. しかし神様はそのようなもののために祝福の祈りをしなさいとおっしゃいます。 우리는 이 원수 같은 사람들은 자신의 손으로 복수하고 싶죠. 我らはどうでしょう。敵みたいなものがいたならば自分の手でやり返したい、復讐したい思いがあります。 그래서 싫어하는 사람을 만나면 그런 감정들이 표현되기도 합니다. 다그라 손해나 모노도 되어도 손에 이해한 감정가 뿌이뿌이 대때는 됐어요. 말로 나타나기도 하고 행동으로 나타나기도 하고 어쨌든 우리 스스로의 힘으로 그 원수를 갚으려고 하는 겁니다. 소리와 言葉で表したり行動で表したり嫌な感情がだからそういうものが自分の力で敵に対するやり返しということであります。 그런데 하나님은 우리 스스로의 힘으로는 원수를 갚지 말라고 하셨어요. しかし神様は我らの手では敵にやり返さないでくださいとおっしゃいました。 로마の信徒へ手紙12章19節見てください。 로마서 12장 19절 愛する人たち自分で復讐せず神の怒りに任せなさい。復讐は私のすること私が報告すると主は言われると書いてあります。復讐は自分でしないでください。誰がする？神様がしてあげるということなんです。
자신을 힘들게 하는 원수 같은 사람을 직접 복수하지 말라. 지분노 신도쿠 사실을 택기 미타니 또 지분가 촉세츠 후쿠쇼 시나이드 쿠다사이 되는 데서 원수 갚는 것은 우리의 할 일이 아니다라는 겁니다. 그래서 그 택기니 야리카에시ということは我らの仕事ではないということなんです。いいんですか？敵に対しての思いは私が直接自分の手でやり返さないことなんです。前提が。그 원수를 하나님께 맡겨라. その敵を誰に? 하나님께委ねなさいと言います. 그래야 하나님께서 알아서 처리해 주신다는 거예요. そうすると神様がやってくれるということなんです. 그러니까 원수가 밉다고 내가 직접 갚으려 하지 말고 하나님의 일하심에 하나님의 심판에 맡기라는 겁니다. だから敵が嫌だとして自分が直接やり返しようとせずその全てのものを神様の裁きに神様に委ねなさいということであります。これから我らの周りに嫌な人はいるんでしょうか？必ずいますよ。その人に対して自分の手で復讐せず祈りながら神様に委ねることであります。主よ、何とかしてください。私の心を守ってください。実際周りで本当に嫌な人います。どうすればいいでしょうか？私が直接やり返すんじゃなくて主に委ねることであります。私もある時にはそういう人がいたんです。本当に嫌な人がいたんだけどノンクリスチャンの人なんだけど会うたびにちょっと私の気持ちを悪くさせるものなんです。すると考えの中で主よカラスが飛びながらうんちをその家の上に落ち去ってくださいとそんなに思ってるんです。たくさんのカラスがこう日本ではカラスが多いからカラス飛びながらその家の駐車場に車の上にパーッとうんちをその願い派も祈り派もあったんですね。だからこういうものは全部自分が何とかしようとするものなんですね。主に委ねることであります。 그러면 우리는 원수를 위해서 뭘 해야 될까? すると我らはこの敵の人のために何をするべきなのでしょうか? 로마 12장 20節その下にありますね。13、20절 읽어봅시다. あなたの敵が飢えていたら食べさせ、乾いていたら飲ませよ。そうすれば燃える炭火を彼の頭に積むことになる。敵の頭の上に炭火を置くことは自分がするんじゃなくて神様が知って欲しがっているものだったならばその人のためによくしてあげなさいということなんです。すると神様が何とかしてあげるということなんですね。그래서 원수를 위해 내가 보복하지 말고 오히려 그를 위해서 먹을 것과 마실 것을 주라는 거예요. 택기의 ために自分が直接やり返さずむしろ彼のために食べ物や飲み物を与えなさいということなんです。 그들의 필요를 채워주고 그들을 위해서 축복기도 해주라는 겁니다. 彼の必要さを満たしてあげて彼のために祝福の祈りをしなさいことであります。 그런데 우리는 원수 같은 사람이 목이 마르거나 배가 줄인 것을 보면 좋아해요. しかし我々はどうでしょう? 반대でしょう. 敵みたいな人、嫌な人が喉を渇いたりお腹を飢えてしまうと喜びます. 그것과 나를 그렇게 힘들게 하더니 잘됐다, 천벌받았다 라고 생각할 수 있다는 겁니다. ほら、私はそのようにしんどくさせるからお前天罰だよと思うかもしれないんですね. 그런데 하나님은 우리의 그런 모습을 좋아하지 않는다는 거예요. 그래서 하나님은 我らがそのようにすることを好き勝手ないんですよ. 하나님은 오히려 그런 상황이 되면 우리는 그들을 도와주라는 겁니다. むしろその状況になると我らは彼らを助けなさいことであります. 원수를 돕는다라고 생각하지 말고 불쌍한 사람을 도와준다라고 생각하는 겁니다. それは敵を助けることだと思わずかわいそうな人を助けることだと思ってください。嫌な人を助けると言ったならばできないんです。しかしかわいそうな人を助けるという思いだったならばそれができるんです。 물론 그가 고마워할 수도 있고 또는 우리의 도움을 거절할 수도 있습니다. 모처럼彼が 我らの助けで本当にありがたく思うかもしれないんだけどある面では我らの助けを
고바모토 기모 아리마스. 그러나 결과를 미리미리 생각하지 말고 우리가 할 수 있는 것만 하라는 겁니다. しかし結果に対して前もって思わず自分ができるものだけやればいいということであります。 지난주는 어린이 영어 캠프를 하면서 우리 선교사님들은 그 예일 교회, 예일 장로교회 목사님과 함께 성경 세미나를 가졌습니다. 先週子供の英語のキャンプの最中で先生たちはイェール長老教会の牧師先生と聖書のセミナーがありました。 그때 목사님이 가정을 위해서 좋은 말씀을 들려주셨어요. その時先生が家庭のために良いこの助言ですかアドバイスですかそれを教えてくださったんです。 이 목사님의 교회에도 어떤 심한 다툼으로 어떤 갈등을 가지고 있는 젊은 부부가 있다는 겁니다. その先生の教会にも何とかひどい争いによって葛藤がある夫婦の話、若い夫婦なんです。その夫婦に対してのこの例え話を話しました。 그들과 목사님이 상담하면서 느낀 점이 있다는데 뭐냐면은 남편은 아내가 자신에게 해주기를 바라는 게 있어. 남편은 아내가 자신에게 해주기를 바라는 것이 있다라고 이야기를 한다는 거예요. 彼らと相談しながら感じたものはこの夫は妻が自分にやってくれてほしいということがあると言ったんですね。 반대로 반대로 아내는 남편이 자신에게 해주기를 바란 것이 있다라고 이야기합니다. 한따이니 妻は 夫が 自分にやってくれることを願っているものがあると言います。だから夫は妻は夫にこうして欲しがっているものがある。 물론 결혼한 부부가 서로 간에 원하는 것은 있습니다. 모처럼 부부의中で お互いに欲しがっているものはあります。 그러나 모든 것이 그곳에만 초점을 맞추고 있으면 반드시 부부 간에는 갈등이 난다는 겁니다. しかし全てのものがそこだけにフォーカスを合わせていると必ず夫婦の中では葛藤が生じるということであります。 그래서 목사님이 그들에게 조언을 하죠. それで牧先生が彼らにアドバイスしました。 서로 상대방이 자신에게 해주기를 원하는 것만 요구하지 말고 남편은 남편으로서 아내는 아내로서 할 일만 하라는 겁니다. それでその先生はこうアドバイスしました。 お互い同士に相手が自分にしてくれることを願うそれだけ要求せず夫は夫としてやることをする妻は妻としてやることをするそうすれば大丈夫だということなんです。 그래서 자신이 해야 할 것은 하지 않고 서로 상대방이 해주기를 원하지 말라는 겁니다. それは自分がやることはせずお互いに相手がしてほしがっていることだけは願わないでくださいということなんです。 성경에는 뭐라 그럽니까? 남편은 아내를 사랑하라 말씀하셨어. 그러면은 아내가 어떤 반응을 보이든 사랑하라는 거예요. 세션이와夫は妻を愛しなさいと書いてありますよ。したならば妻がどんな反応を見せたとしても夫だったならば愛することであります。 夫が妻を愛するということは妻の反応を見ながら愛するか憎むかじゃなくてどんな反応を見せたとしても夫の立場だったならば自分の妻がどんな状態だとしても愛することなんです。 で妻は그 아내는 남편에게 순종하라라고 이야기하셨으면은 남편이 어떤 반응을 보이든 남편으로서 인정해 주라는 겁니다. それで妻は夫に従順しなさいとおっしゃってるんですよ。したならば夫がどんな反応を見せても妻は夫として認めなさいということなんです。 自分にしてくれる反応を見ながらああであるこうである言うず自分の立場でやることをやりなさいということであります。 그래야 가정이 믿음 안에 화평할 수 있다는 겁니다. そうすることで家庭が信仰の中で平和を保つことができると言ったんですね。 그리고 반드시 가정 예배를 드리라는 겁니다. 그래서 서로를 위해서 가정을 위해서 기도하라는 거예요. そして必ず家で家庭礼を捧げながらお互いのために祈りなさいと言ったんです。 교회에서는 성도가 원수가 될 수도 있고 교회에서도 또 가정에서는 남편과 아내가 원수가 될 수도 있고 직장에서는 회사 동료가 원수가 될 수도 있습니다. 皆さん教会には
生徒ら同士に敵になる時もあるし、家庭には夫と妻が敵になる時もあるし、会社では同僚が敵になる時もあります。그러나 그들이 어떤 반응을 보이더라도 우리는 자신이 해야 될 일만 하라라는 거예요. しかし彼らがどんな反応を見せても我らは自分の立場でやることだけやればいいということであります。 그게 원수의 머리에 스미 오고ことであります。 우리의 수고와 헌신을 알아주지 않더라도 괜찮아요. 我らの苦労や献身を分かってくれなかったとしても認めてくれなかったとしても大丈夫です。 誰が認めてくれるんですか? 主なる神様が認めてくれるからなんですよ。いつも相手によって左右されないでください。いつも人によって左右されてしまう。自分の感情がためになってしまったり、人じゃないんですよ。人はどうせ敵しかないんです。どうせ主なる神様を思って自分の立場でやることをすることであります。 우리는 하나님이 살아계심을 믿는다면 어떤 반응이 있더라도 자신이 해야 될 일들을 해야 되는 거예요. 그게 좀 어렵지만은 어렵지만은 그렇게 해야 되는 겁니다. 我らは神様が生きていらっしゃることを信じたならば、相手がどんな反応を見せたとしても自分がやることをやることであります。実際それは難しいことなんですよ。難しいことなんだけど、神様を信じたならばやることをやることなんです。なぜ神様は私たちがその人によって今苦労されていることを十分ご存知です。しかし神様は生きていらっしゃいます。必ず神様は働いてくださいます。働いてください。それを信じることが大事なんですよ。それが信仰を持っている人の態度であります。人によってあまりにもね、ストレスを受けないでください。神様我ら神様我らをこの世に送ってくださった時は、お前たちは人々によって苦しんでほしいじゃないんですよ。この世で豊かに幸せに豊かに生きることを欲しがってるんです。人によって、特に人によって霊的に邪魔されないでください。みんな悪霊に騙されることであります。信仰があるから、もちろん嫌なんだけど信仰があるから自分の立場でやること、祈りながら助けながらすることなんです。それが信仰で勝利するものであります。神様は必ず恵みを与えてくださると信じます。2つ目見ます。8節、今日の本文8節読んでみましょう。だから私が望むのは、男は怒らず争わず清い手を挙げてどこででも祈ることです。두 번째는 분노와 다툼을 조심하라는 겁니다. 2つ目は怒りまた争いに気をつけることであります。이 분노와 다툼이라는 것은 상대방에 대한 의심 또는 남을 비판하는 태도에서 시작되는 겁니다. 그래서この怒りと争いは相手に対するこの疑いですか、疑いとまた相手に対する批判する心からこのようなものが出ているんです。怒りや争いが。 기도할 때 이것을 잘 다스리지 못하면 집중해서 기도 못합니다. だから祈りをするときにこれを前もってよく収めなければ集中しながら祈りができないんですよ。祈りができないんです。 그래서 우리는 분노와 다툼이 없이 거룩한 가운데 기도해야 되는 겁니다. だから我らは怒りと争いがない清いな生活の中で祈ることであります。 いつも怒りと争いがあれば教会に来て祈り場所に座ったとしても祈れなくなりますよ。いつもそれに取りつかれてしまいます。口から祈りも出ないんです。賛美も出ないんです。みんな騙されることであります。悪霊はそれを狙ってるんですよ。 기도나 예배를 드릴 때 마음의 태도를 거룩히 갖는 것은 굉장히 중요합니다. 그래서 이노리とか礼拝を捧げるときにこの心の態度を記憶することは本当に大事なポイントなんです。 분노의 마음이 있잖아요. 또는 죄된 마음에 사로잡혀 있잖아요.
기도하는 것은 불가능합니다. 그래서 이까리の心があるんでしょうかある時の罪ある心があるんでしょうかそれに取り憑かれてしまったならば祈りをすることは到底無理なんですよ。無理. 그래서 기도할 때는 먼저 마음을 거룩히 한 후에 주님께 나가라는 겁니다. それで祈りをする時に礼拝を捧げる時にはまず心を清くした後にイエス様に進み出なさいということであります。마타이 5장 23, 4 見てください。 마태복음 5장 봅시다. 23절, 24절 読んでみましょう。だからあなたが祭壇に供え物を捧げようとし、兄弟が自分に反感を持っているのをそこで思い出したなら、その供え物を祭壇の前に置き、まず行って兄弟と仲直りをし、それから帰ってきて供え物を捧げなさい。 예물을 제단에 드린다는 것은 하나님께 기도하거나 예배를 드린다는 표현이죠. この生贄を祭壇に捧げるということは神様に祈るか礼拝するところであります. 그런데 하나님께 나아갔는데 그 순간 마음에 좀 걸리는 게 있어. しかしその時に神様に進み出たんだけど、その瞬間心につまずくものが思い出せるんです. 조금 전에 누군가 막 다퉜어. 뭔가 죄된 것들이 갑자기 생각이 나. 사키마데誰かと争ったりある時にはなんか隠密な罪あるものが急に思い出せるんです. 그러면 그것을 그냥 무시한 채 하나님께 나아가지 말라는 겁니다. そうしたならばそれを無視したままそのまま神様に出ないでくださいことなんです. 하나님을 만나기 전에는 먼저는 마음속에 있는 그런 것들을 깨끗하게 해결해야 됩니다. 神様に出会う前にまず心の中にあるそういうものをきれいにしないといけないんです. 그리고 나서 하나님을 만나는 거예요. そうしてから神様と出会うことであります. 자신의 집에 손님을 초대했는데 방 안이 쓰레기가 넘쳐나고 지저분하면 손님을 초대할 수 없죠. 自分の家にお客さんを招待しようとするのに部屋がゴミだらけやしたならば、迎え入れないんですね。急いでお尻でも入れてね、一応きれいにすることなんですね。 그래서 손님이 집안에 들어오기 전에 미리 깨끗하게 청소하는 하는 거죠. それでお客さんを自分の家に迎え入れる前に前もってきれいにすることなんです. 그게 뭐죠? 손님에 대한 예의죠. それがお客さんに対する礼儀なんですよ.礼儀. 自分はゴミだらけなので清潔でもいいんだけど、お客さんを迎え入れようとしたならばそれは礼儀なんです。一応きれいにすることなんです。自分の家が汚いんですが、そういったならばいつも頻繁にお客さんを迎え入れてください。わざとでもきれいにします。 우리가 하나님을 만날 때 우리 안에 있는 쓰레기, 즉 죄된 것들을 먼저 깨끗하게 해결해야 됩니다. それと同じように神様と出会う時に自分の中にあるゴミ、つまり罪あるものをまずきれいにすることであります。 그 후에 하나님께 나아가시다는 겁니다. その後神様に出てください. 저희들이 처음에 2007년도죠. 나라에서 개척했을 때 많은 실수가 있었습니다. 와리라가 하지면이 2007年度に 나라で開拓した時にお互いにいろんなミスがありました. 어느 날은 예배 드리기 전에 예배 드리기 직전 10시 반에 예배 드리면 10시 한 15분쯤에 싸웠어. 영미선이랑 싸웠어. 아루히와 레아이오 사사기를 촉구센 주 고운に 30分からレアイだから妻と戦いました. 알았었단んですね. 나는意見が合わなくて. 야, 이제부터 예배를 드려야 되는데 너무 힘든 거예요, 마음이. 이렇게 해서 강단에 못 올라간다. 설교할 수 없는 거예요. これから恋愛が始まるのに心があまりにもしんどかったんです. 講談に登って恋愛を導いたり説教無理なんですよ. 本当にしたくないんです. このままでは無理なんです. 그런 마음으로는 도저히 예배를 인도할 수 없습니다. そのような心の状態では도저히恋愛を捧げたくないんです. 그래서 저는 뭐 했습니까? 예배당 뛰쳐나갔습니까?
그래서는 안 되는 거죠. 무릎을 꿇고 기도하는 겁니다. その時に私が嫌だから教会が出てしまったんですか？そうじゃないんです。もしそうしてしまったならば悪霊に騙されることであります。희생하지きました。祈りました。 하나님, 저의 이해심 없음 그리고 사소한 것에 화를 낸 것을 용서해 주십시오라고 기도합니다. 시오, 私のこの理解が足りなさ、理解の足りなさ、心細さことに怒りをしたことに対して許してくださいと祈りました。 그리고 강단에 올라가서 그날 예배를 잘 마칠 수 있었습니다. そして고단이登ってその日の礼拝を無事に終えることができたんです。 나중에 아내한테도 미안하다고 사과했습니다. 後に妻にもごめんなさいと謝りました。 이번에 선교사 세미나를 시작을 했잖아요. 선교사 세미나 때 강사 목사님이 우리에게 숙제를 하나 내줬습니다. 今回この大阪で宣教師のセミナーがあったんですね。その時に先生が我々に宿題を一つ出しました。 그것은 이 목사님이 구약 39권을 정리한 책이 있습니다. 그것을 짧게 핵심적으로 정리한 내용이 있는데 그것을 읽고 나서 깨달은 점을 제출하라는 숙제였습니다. それはその先生が旧約39冊の内容を短くまたポイントある革新的なものだけまとめたしたものがあるんだけどそれを読んで悟ったものを書き出して提出しなさいと宿題が出されたんですね。 저는 출애굽기 2장에서 6장을 좀 선택했습니다. 私は出エジプト2章から6章までの内容をちょっと選択しました. 거기에 보면은 하나님이 모세를 광야에서 부르시는 장면이 나와요. 소권이와 카미사마가 모세を 아레노데 여바리를 반영이 되는 데스네. 지금은 이스라엘이 애굽의 노예로 살고 있지만 하나님이 반드시 이스라엘을 해방시켜 주시고 다시금 회복시켜 주시겠다라는 거예요. 소래와 その内容はイスラエルが今エジプトの奴隷でいたんだけど神様は必ずイスラエルを回復してくださってもう一度回復してくださるということであります。 그러면서 우리가 우리 가정과 교회를 세우시는 하나님의 은혜에 대해서 기록하라는 겁니다. そうしながら我々の自分の家庭や教会を立たせることに対して神様の恵みに対して記録しなさいということの問題であります。 저는 이 부분을 묵상하면서 좀 깨달은 점을 제가 기록했습니다. そして私はこのところ목소しながら삽도할 때ところを기록을しました. 예, 또 결혼 이야기지만은 저는 결혼한 후에 가정에 여러 가지 어려움이 있었습니다. まだ結婚の話なんだけど私は結婚した後に自分の家庭でいろんなちょっと嵐や難しさがあったんです. 우리는 결혼하기 전에 충분히 사귀고 나서 결혼한 게 아니라 소개받고 3주 만에 결혼했다고 그랬죠. 我らは結婚する前に十分付き合ってから結婚したんじゃなくて紹介されて3週間後に結婚しました. 그러다 보니까 처음 결혼 생활을 할 때는 여러 가지 이유로 많이 다퉜어요. それで初めに結婚生活する時のいろんな理由で争いがあったんですね. 어떤 때는 정말 심각한 상황까지 간 적도 있습니다. 이혼까지 갈 정도로. ある時に本当にひどい状況まで行ったんですよ. 이離婚の話も出てしまったんですね. 근데 저는 그때 하나님께서 우리의 가정을 지켜달라고 기도했습니다. その時私は主ようちの家庭を守ってくださいと祈りました. 그러니까 하나님께서 저에게 말씀하시는 것이 제가 느껴졌어요. その時神様が私にこのある語ることを感じられました. 그것은 너희들은 서로 사랑해서 결혼한 게 아니야. 서로 사랑하기 위해서 결혼했다라는 쌀을 주셨어요. それはあなたたちはお互いに愛してから結婚したんじゃなくてお互いに愛するために結婚してるとそういう声をくださったんですね. 저는 이 내용을 아내에게 전달했어요. 전달하면서 우리가 서로 부족한 부분이 많이 있다. 그렇지만 가정을 위해서 노력하자라고 이야기했습니다. そして私はこの内容を妻にちょっと話しながら我らお互いに足りなさがたくさんあるんだけど家庭のために努力しましょうと言ったんです。結婚の生活は努力なんですよ. 努力.お互いの努力なんです. 하나님은 나의 스타일에 맞는 아내를 주시는 게 아니라 나에게 꼭 필요한 돕는 자를 주신다는 걸 깨닫게 됐습니다. 神様は私のスタイルに合うような妻をくださるのではなくて私に必ず必要な助け物をくださることを悟られました。だから皆さん夫や妻はお互いに助けるものなんです。돕는 자, 助けるもの.
아내나 남편을 통해 어떤 어려움을 겪는다면은 하나님은 그것을 통해서 나에게 깨닫게 하시는 가르침이 있다라는 겁니다. だから妻や夫を通してあるもう大変な問題が経験しますがしたならば神様はその問題を通して今私に悟らせる内容教えようとする内容があることであります。그래서我らはただで成長するものないんですよ。家庭が守られることはただで結婚すれば理想的な立派な家庭が守られるがそういうことないんです。必ず経験しながら家庭が作っていくことなんです。 하나님께서는 한 번에 점프시켜주는 거 없어요. 반드시 경험할 걸 경험시키고 나서 그제서 가정을 세워주신다는 겁니다. 그러면서 부부는 서로 닮아가고 함께 성장하더라고. そうしながら夫婦はお互いに立っていながらお互いに成長していくことであります。 그래서 제가 이런 예를 보면은 우리 선교사님들 안에서도 독신자들이 있습니다. 우리는 교단 나가면 독신의先生たちがいるんです。独身女の先生が結婚せず働く先生なんですね。だから独身の先生と夫婦の先生は違いがありますよ。短編にこの判断することはできないんだけど、独身の先生は聞く耳が弱いんです。しかし結婚した女は夫から抑えられるんですよ。夫から。また夫は妻から抑えられるんです。しかし独身は自分一人で判断して自分一人で決定するから過ちがあっても分からないんです。しかし夫婦同士にはそれがチェックされて点検されるんです。だからあるぐらいバランスが取れるんですよ。だから結婚すればこれを恵みだということは結婚すると夫は妻から妻は夫から抑えられるんです。もし一人だったならば抑えられないんですよ。だから自分の感覚が全てが真理なんです。自分の考え方は全てが正しいんです。これ大間違いになってしまいますね。だから結婚ということは恵みなんですよ。皆さん結婚してる家庭恵みなんです。恵み。今は大変完璧な家庭がどこにいるんでしょうか。ないんですよ。みんなそれぞれみんなあります。なんだけどでもそれが恵みだということなんです。それを通して我らが成長するんです。子供ができますか。子供を通してもやってくるんです。子供を通してもそれが恵みということなんですね。その時にちゃんちゃんパラパラがあったんだけどちゃんばらがあっても家庭の中であってもそれが恵みなんです。耐えながら努力しながら感謝しながらそうしながら成長します。特に人格が成長します。それ信仰も成長します。だから恵みなんです。結婚しなければどこで結婚しなければこのように悩まなくてもいいんです。結婚したから悩みが多いんですよ。悩みが。しかしそれが私たちには薬。信じますか？薬です。薬。목회도 그래서 제가 적용하는 부분에 목회도 동일하다고 제가 생각했습니다. 그런데 私撤去するところで복과임이一緒だと思ったんです. 교회는 내 마음에 맞는 성도도 있지만은 그렇지 않은 성도도 있습니다. 교회には私の心に本当にぴったり合う人もいるんだけど合わない人もいるんです。どうせ我々잼 밑으로 보내놨다면気に入る人もいるし気に入らない人もいるんです. 그럴 때 성도를 판단하고 미워하지 말고 하나님이 나를 성장시켜 주시는 도구다라고 생각해야 됩니다. その時にはこの人を生徒を判断して憎まず神様が今私を成長させる道具だと皆さん悟ってください. 또 그런 영혼도 하나님이 보내주신 영혼임을 믿고 케어해야 한다라는 겁니다. それでそのような魂も神様がここでくださった人だと信じて同じくケアすることであります. 그래서 가정과 교회는 전적으로 하나님의 은혜로 세워지고 나의 인생과 목회 주관자도 하나님임을 믿는다고 깨닫게 되었습니다. それで家庭と教会は全的に神様の恵みで作られまた自分の人生や牧会の主観者も神様だと信じることを私は悟りました. 우리는 어떤 일로 인해서 항상 분노하지 말아야 합니다. 我らはあることによっていつも怒らないでください.怒りも習慣ですよ.習慣. 분노가 일어나는 것은 어쩔 수 없어. 인간이니까 분노가 일어나는 것은 어쩔 수 없는데
그 분노에 나의 감정까지 빼앗기지 말라라는 겁니다. 皆さん人間だから怒ることは当たり前なんですよ。怒ることあるんだけど、その怒りに自分の感情が奪われないでください。怒りによって。 혹시나 나에게 그런 것이 있다면 그 즉시로 기도하고 믿음 안에 마음을 다스리는 은혜가 있어야 됩니다.もし私にそういうものが癖があったならば、そのすぐ祈りながら信仰の中で心が守られる、その恵みがある願います。心を守ってください。それいつも心に平安を持ってください。イエス様いらっしゃる自分の心なんです。あれこれこの人に対して邪魔が入ってきたとしても、心の中で嵐、太陽が起こらないように祈りながら収めて、いつも心に平安の保ちにしてください。 우리는 오늘 예배를 드리러 이곳에 왔습니다. 어리라와 교리하여 사색을 타면 오고자 말씀하셨다. 예배를 통해서 하나님의 말씀을 듣고 은혜를 받기를 소망합니다. 리아요 도시대 카미살 미코토가 기이 때 매고 말할 것도 내가 임했어요. 그러면 먼저 자신의 죄를 돌이키라는 겁니다. 시단으로 맞아 지분의 쯤에 다시되 오므리 다시되 오다사요. 일주일 동안 살면서 혹시 내 안에 하나님이 기뻐하지 않는 것들이 있다면 정말 다 배탄해서요. 회개해야 됩니다. 1週間生活しながら、もし自分の中で主が喜ばないことがあったならば、その全てを吐き出して悔い改めてください。それ捨ててください。掃除してください。그리고 누군가에게 사과할 일이 있습니까? 하세요.誰かに謝ることがあるんでしょうか? 謝ってください. 그래서 주님 안에서 늘 평안한 마음을 가져야 됩니다. それで主の中でいつも平安な心を持っててください。いつも喜びなさい。感謝しなさい。祈りなさい。自分が自分の顔を見て考えてください。今日私は幸せなのか、豊かなのか。もし豊かではなければ理由は何ですか？理由があります。それを主に委ねてください。その人のせいで自分の心が地獄になったらいけないんです。イエス様によって天国になってほしいんです。그래서 늘 편안한 마음, 이 쯤 해야 한다心. 하나님은 우리의 그런 태도를 보시고 우리를 만나 주실 줄 믿습니다. 하나님様は我々のそのような姿勢を見ながら我々と出会ってくださると信じます。これが堕落したこの時代を生きる知恵だと信じます。その恵みがあるように主の御名で祝福します。祈りましょう。